สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า ส้มซ่าพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้ส้มพามากินส้มตำปูม้าเนาะค่ะพี่น้อง มาตามคำขอเนาะค่ะ พี่น้องเพิ่นขอกันเข้ามาเนาะค่ะ จัดจานนะคะพี่น้อง มาเด้อค่ะเด้อ ผักบุ้ง มีผักบุ้งนา แล้วกะผักกาดขาว ผักพายค่ะพี่น้อง ผักพายหรือว่าผักกันจองค่ะ ตำปูม้าค่ะ ปูม้าสดๆ เลยค่ะ กลับมาละค่ะพี่น้อง มาจากส่งหลาน บ่ได้ถ่ายคลิประหว่างทางเนาะค่ะ แต่ว่าไปมื้อวานนี่ก็เฮ็ดคลิปแล้วก็ไปโลดค่ะ ไปฮอดอยุธยา ส่งหลานประมาณสักบ่าย 2 บ่าย 3 นี่แหละค่ะพี่น้อง ก็พักที่อยุธยา ตอนเช้าก็ออกตี 5 ค่ะ ออกตี 5 มาฮอดหม่องส้มอยู่จังหวัดน่านนี่ เที่ยงพอดีค่ะพี่น้อง บ่ายโมง บ่ายโมง บ่าย 2 ก็เลยมื้อนี้ว่าส้มสิได้เฮ็ดลงคลิปช้าจักหน่อยเด้อค่ะ แซ่บหวานค่ะ หลานมาอยู่นำ บ่ได้เฮ็ดคลิปให้พี่น้องได้เห็นเลยเนาะค่ะ เดี๋ยวไว้เทอมหน้าเนาะค่ะพี่น้อง หลานส้มหั้นติดส้มแฮงค่ะ ไปส่งจนบ่อยากจากกันค่ะพี่น้อง บ่ได้ถ่ายให้พี่น้องเห็นภาพเนาะค่ะ เป็นภาพแบบ หลานบ่อยากจากหน้านะคะพี่น้อง ส้มก็เลยบ่ได้ลง ไห้ ไห้ ไห้จนตาตูบตาโปค่ะ หลานสาว นัวค่ะ เป็นความรู้สึกที่บ่อยากจากลูกอะนะคะพี่น้อง ส้มก็เลยบ่ได้ลงคลิปให้พี่น้องเบิ่ง แต่ว่าเดี๋ยวเทื่อหน้าเนาะค่ะ เดี๋ยวส้มสิลงคลิปหลานที่มานั่งกินนำให้พี่น้องได้เบิ่งเนาะค่ะ แต่ว่าส้มสิบ่ได้ลงคลิปให้เบิ่งเนาะค่ะพี่น้อง คึดฮอดหลาน คึดฮอดหลายค่ะ เพราะว่าฮักส่ำลูกอะพี่น้อง ส้มก็เลยขออนุญาตน้ำตาไหลจักหน่อยเนาะค่ะ บ่อยากให้หลานเห็นค่ะ ไปละเด้อค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้ส้มในคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ